హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి వైభవ కోర్స్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఒక 2 నిమిషాలు కీర్తన చేద్దాము. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरधारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरधारी। यशोदनंदन व्रज जन रंजना। यशोदनंदन व्रज व्रज जन रंजना। यशोदनंदन व्रज जन रंजना। यशोदनंदन व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। यमुना तीरा वनचारी। यमुना वनचारी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण हरे कृष्णा कृष्ण हरे हरे, हरे राम हरे राम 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 हरे राम हरे। हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे हरे, हरे हरे राम हरे राम राम हरे राम हरे हरे। हरे कृष्णा कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्णा कृष्ण हरे हरे कृष्णा कृष्ण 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 हरे कृष्ण हरे, हरे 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 राम हरे हरे राम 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 हरे हरे। हरे हरे। हरे हरे कृष्णा हरे कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्ण कृष्णा हरे कृष्णा कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे हरे।
జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే జయ రాధా గోవింద రాధా గోవింద రాధా రాధా జయ రాధే రాధే జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ జయ రాధే రాధే జయ జగన్నాథ జగన్నాథ బలదేవా జయ సుభద్ర జయ జగన్నాథ జగన్నాథ బలదేవా జయ సుభద్ర జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్ జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్ జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ జయ జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ నితాయ్ గౌర హరి బోల్ హరి బోల్ హరి బోల్ నితాయ్ గౌర హరి బోల్ నితాయ్ గౌర హరి బోల్ హరి హరి బోల్ నితాయ్ గౌర హరి బోల్ గౌర ప్రేమానందే హరి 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 బోల్ హరి బోల్ శ్రీ శ్రీ రాధా గోవిందులకి ప్రణామాలు ప్రభు. హరే కృష్ణ ప్రణామాలు ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రణామాలు అందరికీ. సో ఈ భక్తి వైభవ కోర్సులో శ్రీమద్ భాగవతము మొదటి స్కందంలో ఉన్నాము. అందులో 8వ అధ్యాయమైనటువంటి పరీక్షిత్ని రక్షించడము, అలాగే కుంతి మహారాణి యొక్క ప్రార్థనలు అనేటువంటి అంశంలో మనము ఉన్నటువంటిది. దాని గురించి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి వివరణం ద్వారా ఈ అంశాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయ నితాయి కృపా ప్రదాయినే గౌరకథాదామదాయ నగర గ్రామతారిణి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః.
हे कृष्ण करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। సో ఇంతకుముందు అనుకున్నట్లుగా శ్రీమద్ భాగవతము మొదటి స్కందంలోని 8వ అధ్యాయంలో మనము ఉన్నటువంటిది. సో ఈ అధ్యాయంలో అంతకుముందు కురుక్షేత్ర యుద్ధము ముగిసిన పిదప అక్కడ జరపబడినటువంటి కార్యాలన్నిటినీ కూడా ఆ దేవదేవుని సమక్షంలో ద్రౌపది మిగతా స్త్రీల సమక్షంలో వారంతా కూడా జరిపి తదుపరి వారు వారి స్వస్థలానికి వచ్చిన పిదప అక్కడ జరిగినటువంటి పరిణామాలలో అశ్వత్థామ ఉపయోగించినటువంటి అంటే పాండవ వంశంలో ఎవరు కూడా మిగిలి ఉండకుండా ఉండడానికి అతడు ప్రయోగించినటువంటి వాటన్నిటి నుండి ఆ దేవదేవుడు వారిని రక్షించడము. సో ఆ తదుపరి అతడు ఇక తిరిగి తను వెళ్తూ ఉన్నటువంటి సందర్భంలో సో ఆ విధంగా మరి ఆ బ్రహ్మ తేజము నుండి వారందరినీ కూడా రక్షించిన పిదప మరి ఆ శ్రీకృష్ణ భగవానుడు తన మరి ఆ స్వీయ నగరానికి వెళ్తూ ఉన్నటువంటి సందర్భంలో కుంతీదేవి చేస్తూ ఉన్నటువంటి ప్రార్థనలను మనం చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటుంది. వాస్తవానికి కుంతి మహారాణికి తర్వాత శ్రీకృష్ణ భగవానుల వారికి మధ్య ఉన్న సంబంధము మేనత్త మేనల్లుడు. సో కానీ ఆమె ఆయనను ఆది పురుషుడుగాను ఈ భౌతిక జగత్తుకు పరమైనటువంటి వాడుగాను తెలుసుకొని ఆయనకు వందనాలు అర్పిస్తూ ఉన్నటువంటి విషయాన్ని మనము చూసినటువంటిది. ఎందుకంటే ఆ శ్రీకృష్ణ భగవానుడే భగవద్గీతలో చెప్పినట్లుగా సర్వుల యొక్క హృదయాలయందు విరాజమానుడై ఉన్నటువంటి ఆయన. సో మరి ఆ అపరిమిత ఇంద్రియ జ్ఞానమునకు పరుడైనటువంటి ఆయన యోగమాయ ద్వారానే ఉంటాడు. సో వేషధారి అయినటువంటి నటుడు స్టేజి మీద ఉన్నప్పుడు గుర్తింపబడని చందంగా మూర్ఖులకు అంటే అజ్ఞాన అంధకారంలో ఉన్నటువంటి ఈ సాధారణ బద్ధజీవులకు అంటే ఈ లౌకికమైనటువంటి విషయాలకు అనురక్తులైనటువంటి వారికి ఆయన మరి అవగతము కాడు అనేటువంటి విషయాన్ని కూడా ఆమె తెలియచేస్తూ ఆయనను ప్రార్థిస్తూ ఉన్నటువంటి. సో ఎవరైతే ఆత్మ అనాత్మ సంబంధాన్ని తెలుసుకున్నటువంటి పరమహంసలు మునులు అటువంటి మరి భక్తియుత సేవయందు తరించినటువంటి వారికే మరి నీవు కనిపించే అంటే వ్యక్తమయ్యేటువంటి వాడివి. అలాంటి మరి స్త్రీలమైనటువంటి నేను నిన్ను ఎలా తెలుసుకోగలను అంటూ ఆమె తన యొక్క స్థితిని కనుక్కుని ఆ విధంగా ఆమె కీర్తిస్తున్నటువంటి వాటిలో ముఖ్యంగా కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ నంద గోప కుమారాయ గోవిందాయ నమో నమః అంటూ ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాలను కూడా చూస్తాం. సో ఇంకా ఆమె ఆ భగవంతుణ్ణి హే ప్రభు పద్మనాభుడవు సదా పద్మమాలల చేత అలంకృతమై ఉండేటువంటి వాడవు అంటూ ఆమె
తన పరిధిలో ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉండేటువంటి మరి ఆ క్రమంలోనే ఆమె ఆ భగవంతుణ్ణి గురించినటువంటి అంశాలను, ఎందుకంటే ఆమె వారికి జరిగినటువంటి సంఘటనలన్నింటినీ కూడా గుర్తు చేసుకుంటూ చెప్తూ ఉంటుంది. ఓ కృష్ణ, విష ఆహారము నుండి, మహా అగ్ని నుండి, నరమాంస భక్షకుల నుండి, దుష్ట సభాగృహము నుండి, అరణ్యవాస క్లేశముల నుండి, పలువురు మహారథులు పాల్గొనినటువంటి కురుక్షేత్రము నుండి మమ్మలను రక్షించినావు. అదేవిధంగా ఇప్పుడు అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రము నుండి కూడా మమ్మలను కాపాడినావు అంటూ ఆ భగవంతుడు వారికి చేసినటువంటి, వారి ఎడ చూపినటువంటి కరుణను గురించి ఆమె కీర్తిస్తూ మరి ఆ ఆ పరిస్థితులలో వారికి కలిగినటువంటి ఆ సందర్భాలలో ఆయన ఎప్పుడు కూడా వారితోనే ఉన్నటువంటిది కనుక ఆమె ఇంకా చెప్తూ ఉంటుంది, మరి మరలా మరలా నీ దర్శనం కలుగునట్లుగా మాకు విపత్తులన్నీ మరలా మరలా కలుగవలెనని నేను కోరుకుంటూ ఉన్నాను. ఎందుకంటే నీ దర్శనము అనగా నిరంతర జనన మరణ బంధనాల నుండి, అంటే ఆ భవజల నిధి నుండి మమ్మలను రక్షించగలిగేటువంటిది నీ యొక్క దర్శనమే. మరి నీవు ఇప్పుడు వెళ్ళిపోతూ ఉన్నప్పుడు మరి మాకు అటువంటి నీ యొక్క దర్శన భాగ్యము, అంటే ఈ జనన మరణ సంబంధాల నుండి మమ్మల్ని బయటపడేటువంటి స్థితి లేకుండా పోతుంది అంటూ ఆమె కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనము ఇప్పటి వరకు చూసినటువంటిది పూర్వపు శ్లోకాల ద్వారా చూసినటువంటి అంశాలు. సో ఈ క్రమంలోనే ఇంకా మనము హరే కృష్ణ ప్రభు స్క్రీన్ వచ్చింది కదా ఇప్పటి వరకు. హరే కృష్ణ ఓకే ఓకే హరే కృష్ణ వస్తుంది కదా స్క్రీన్ వస్తుంది. ఇప్పుడు కనపడుతుంది. ఓకే హరే కృష్ణ. సో ఆ విధంగా కుంతి మహారాణి దేవదేవుడు తన మేనల్లుడైనటువంటి శ్రీకృష్ణుణ్ణి ఆమె దేవదేవుడిగా ఎరిగి ఆ విధంగా ఆమె ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశాలను చూస్తున్నాం. ఆ క్రమంలోనే ఇంకా ఈ విధంగా ఆమె కీర్తిస్తూ ఉంటుంది. ఈ 26వ శ్లోకము శ్రీమద్ భాగవతము మొదటి స్కందము 8వ అధ్యాయంలోని 26వ శ్లోకము. ఈ శ్లోకంలో ఆమె ఈ విధంగా కీర్తిస్తుంది. జన్మైశ్వర్య శృత శ్రీభిః ఏతమాన మదపుమాన్ నైవార్హత్య బిదాతుం వై త్వామకించన గోచరం. సో ముఖ్యంగా ఆమె ఇక్కడ అకించన గోచరం అంటే భౌతికంగా సమస్తము నశించినటువంటి వానికి, అంటే ఈ భౌతికమైనటువంటి అంశాల ఎడ వైరాగ్యాన్ని ప్రదర్శించినటువంటి వారికి దర్శనీయుడవయ్యడు వాడు అంటూ ఇక్కడ చెప్తున్నది. జన్మైశ్వర్య శృత శ్రీభిః. జన్మ అంటే జననము, ఐశ్వర్యము, శృత అంటే ఇక్కడ విద్య జ్ఞానం కిందికి వచ్చేటువంటి, శ్రీభిః దేహ సౌందర్యము, ఇంకా ఏతమాన అంటే వృద్ధి చేత, అంటే జననము, మరి అంటే ఇక్కడ ఉన్నతమైన జననము అంటే ఇక్కడ మనము అంటే మనం పొందినటువంటి పరిస్థితులలో ఏ కుటుంబాలలో పుడుతున్నామో ఎటువంటి అనేటువంటి సందర్భాన్ని చెప్తున్నారు. ఆమె అంటూ ఉంది ఇక్కడ, హే ప్రభు, అకించనులైన వారిచే నీవు సులభంగా పొందబడువాడవు. అంటే భౌతిక బంధనాలన్నిటి నుండి వదిలివేసినటువంటి వారకు మాత్రమే, అంటే పరమహంసలు వంటి విశుద్ధ భక్తులు వంటి వారికి మాత్రమే నీవు సులభంగా పొందబడేటువంటి వాడవు.
అంతేగాని ఉన్నతమైనటువంటి జన్మము వలన కానీ, ఐశ్వర్యము వలన కానీ, విద్య వలన కానీ, లేదా దేహ సౌందర్యములను వృద్ధి కావించుకొని యత్నించుచు, ఇవన్నీ కూడా ఈ ఉన్నత వంశాలలో పుట్టడం అనేది, లేదా ఐశ్వర్యాన్ని కలిగి ఉండడం అనేటువంటిది, లేక జ్ఞానాన్ని పొందడం అంటే భౌతికమైనటువంటి జ్ఞానం ఇక్కడ చెప్పబడేటువంటి, ఆధ్యాత్మికం కాదు. సో దేహ సౌందర్యాలను గురించి వృద్ధి చెందించుకోవడము, దానికి ప్రయత్నించడం అనేటువంటిది లౌకికమైనటువంటి విషయాలుగా చెప్పబడుతూ ఉన్నటువంటిది. అటువంటి భౌతిక పురోగతి మార్గమున ఎవడైతే ప్రయాణిస్తూ ఉంటాడో అటువంటి వాడు మనస్పూర్వకంగా నీ దరిని చేరలేడు. అంటే ఆ భగవంతుని యొక్క యథార్థమైనటువంటి స్థితిని తెలుసుకొనజాలడు. అంటే ఇక్కడ మరి ఎదురుగానే ఉన్నాడు, అందరూ చూస్తూనే ఉన్నారు కదా, మరి భగవంతుణ్ణి తెలుసుకోలేరు అంటుంది ఏంది ఈమెడ అంటే, ఇక్కడ దాని అర్థము ఆ భగవంతుని యొక్క యథార్థమైనటువంటి స్వభావాన్ని. ఎందుకంటే శ్రీకృష్ణుడు ద్వాపర యుగంలో వచ్చినప్పుడు అందరికీ కనపడ్డాడు, అందరూ చూస్తూనే ఉన్నటువంటిది. కానీ దేవదేవుడుగా ఆయన, మరి ఆయనే దేవదేవుడు అనేటువంటి, ఆయనే పరమసత్యము అనే, ఆయనే భగవానుడు అనేటువంటి విషయాన్ని ఎరిగిన వాళ్ళు చాలా తక్కువగా ఉన్నటువంటిది. ఎలాగైతే భగవద్గీతలో చెప్పినట్లుగా మనుష్యానాం సహస్రేషు అంటూ చెప్పబడినట్లుగా, మరి అలాంటి వాళ్ళలో కూడా ఆ పరతత్వాన్ని తెలుసుకోవడానికి ప్రయత్నించే వాళ్ళు, ఎందుకంటే ఈ మానవులు ఎంతో మందిగా ఉన్నటువంటి వాళ్ళలో ఆ భగవంతుని గురించి యథార్థంగా తెలుసుకోవడానికి ప్రయత్నించేటువంటి వాళ్ళు, అంటే ఆత్మ అంటే ఏమిటి, పరమాత్మ అంటే ఏంటి, ఆత్మ పరమాత్మల మధ్య ఉండే సంబంధము ఏమిటి అనేటువంటి విషయాలను తెలుసుకోవడానికి ప్రయత్నించేటువంటి వాళ్ళు చాలా తక్కువగా ఉంటారు. అలా ప్రయత్నించినటువంటి వారిలో కూడా భగవంతుని యథార్థంగా, సో మనం ఇక్కడ భక్త ధ్రువుడు గురించి చూస్తాం. సో ధ్రువుడు తన ఎదురుగా క్షీరోదకశాయి దర్శనం అయినప్పటికీ కూడా ఆ దర్శన భాగ్యము వలన ఆ భగవంతుని యొక్క పరతత్వ జ్ఞానమంతా కూడా పొందుతాడు. అది జ్ఞానం పొందడం అంటే ఎదురుగా చూస్తూ ఉన్నట్లు అంటే చూసినటువంటిది కాదు, ఏదో ఒక విషయాన్ని చూసి మనమే గొప్పగా వచ్చినటువంటి విషయాలుగా భావిస్తూ ఉండడం, అది కాదు. సో ఆ భగవత్ సంబంధమైనటువంటి అన్ని విషయాలను తెలుసుకోగలగడమే పరిపూర్ణమైనటువంటి జ్ఞానంగా చెప్పబడుతూ ఉంటుంది. అంతేగాని ఉన్నతమైనటువంటి వంశాలలో పుట్టడము, లేదా ఐశ్వర్యాలను పొందడము, లేదా ఈ లౌకికమైనటువంటి జ్ఞానాన్ని పొందడము, లేదా సౌందర్యమైనటువంటి దేహాలను వృద్ధి చెందించుకోవడం అనేటువంటి వాటిలో ఆసక్తులైనటువంటి వారు ఆ భగవంతుణ్ణి మనఃపూర్వకంగా తెలుసుకొనలేరు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో దానికి శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి వివరణను మనం ఒకసారి చదువుకున్నట్లయితే ఈ భాష్యాలను. హరే కృష్ణ. నీలిమా శెట్టి మాతాజీ ఒక పేరా చదవండి మీరు, ఒక్కొక్కరు ఒక్కొక్క పేరు. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతం ప్రథమ స్కందము అధ్యాయం 8 శ్లోకం 26. భాష్యం బై శ్రీల ప్రభుపాద. భౌతికంగా పురోగతి నందుటయనగా ఉన్నత కులంన జన్మించి అధిక ధనమును, విద్యను, ఆకర్షణీయమైన దేహ సౌందర్యమును కలిగియుండుటయని భావము. భౌతిక భావనాపరులైన వారందరూ ఈ భౌతిక సంపదలను పొందవలెననియే ఉవ్విల్లూరుచుందురు. వాటిని పొందుటయే నాగరికత యొక్క పురోగతిగా భావింపబడును. కానీ ఫలితమేమనగా ఇట్టి భౌతిక సంపత్తులను పొందుట ద్వారా మనుజుడు మదించిన వాడై కృత్రిమంగా గర్వితుడగును. తత్ఫలితంగా అట్టి గర్వితుడైన మనుజుడు గోవింద కృష్ణ అనుచు మనఃపూర్వకంగా పవిత్ర నామములను కీర్తింపజాలడు. శ్రీకృష్ణుని పవిత్ర నామమును ఒక్కమారు ఉచ్చరించినంత మాత్రంలోనే పాపి అయిన వాడు అనంత పాపరాశి అనగా అతడు ఉనరింప సాధ్యము కానంతటి నుండి ముక్తుడు కాగలడని శాస్త్రములు తెలుపుచున్నవి. భగవానుని పవిత్ర నామమును ఉచ్చరించుట యందుగల శక్తి ఇదియే. ఈ వాక్యం నందు ఎట్టి అతిశయోక్తి లేదు. ఆ దేవదేవుని నామందే అంతటి మహత్తు కలదు. కానీ అట్టి కీర్తన మందు కొన్ని గుణభేదములు కూడా కలవు. అట్టి భేదం అనున్నది మనోభావంపై ఆధారపడి ఉండును. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. చదవనా ప్రభు? ప్రభు. హరే కృష్ణ. నిస్సహాయుడైన మనుజుడు పవిత్రమైన భగవన్నామమును ఆర్ద్రతతో
పలుకగలడు. కానీ భౌతిక సుఖమునందు నిలిచి అదే పవిత్ర నామమును ఉచ్చరించువాడు శ్రద్ధావంతుడు కాకపోవచ్చును. ధన ధన సంపత్తులతో గర్వితుడైన మనుషుడు పవిత్రమైన భవనామమును సందర్భానుసారంగా కొన్ని మార్లు ఉచ్చరించినను ఆ నామ ఉచ్చారణను మనపూర్వకంగా కావింపలేడు. కనుకనే ఉన్నత కుల జన్మము, అధిక ధన సంపత్తులు, అధిక విద్య, ఆకర్షణ సౌందర్యములనేది భౌతిక పురోగతి అంశములు ఆధ్యాత్మిక పురోగతికి మార్గమున అయోగ్యతలే కాగలవు. జ్వరమనేది అనారోగ్య దేహముకు బాహ్య లక్ష్యమైనట్టు భౌతిక దేహము శుద్ధాత్మ యొక్క బాహ్య లక్ష్యముపై ఉన్నది. జడత్వీగ్ర ఉష్ణోగ్రతను వలనే కానీ తప్పుడు వైద్యము ద్వారా వృద్ధి కావింపరాదు. ఆధ్యాత్మిక పురోగతిను పొందిన వారు నిరుపేదలైనట్లుగా కొన్ని మార్లు గోచరించుచుండును. అది ఎన్నడూ నిరుత్సాహకరము కాదు. పైగా జ్వర ఉష్ణోగ్రత తగ్గుముఖం పట్టుట శుభసూచకమైనట్లు అట్టి పేదరికము ఆధ్యాత్మిక పురోగతికి శుభసూచకమే కాగలదు. జీవిత లక్ష్య విషయమున మనుజుని మరింతగా భ్రాంతికి గురిచేయు భౌతిక మదనమును క్రమముగా తగ్గించుకొనుటయే జీవన ధర్మము కావలెను. భ్రాంతికులైన మనుషులు భగవద్ధామమున ప్రవేశించుటకు అనర్హులై ఉన్నారు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. సో ఈ శ్లోకం యొక్క వివరణంలో శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా మనకి అంశాలను చేస్తూ ఉపమానాలు చూసినప్పుడు ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం ఏమిటంటే, ఈ భౌతికమైనటువంటి దేహము, ఈ దేహపరమైనటువంటి ఈ దేహానికి పొందేటువంటి స్థితులను పోలుస్తూ చెప్పినటువంటిది. సో ముఖ్యంగా భౌతికమైనటువంటి పురోగతి అంటే సాధారణంగా ఈ భౌతిక జగత్తులో అనుకుంటాం, కొంతమంది వానికేంద్ర పెద్ద ఉన్నతమైన కుటుంబంలో పుట్టిండు, లేదా వానికేంది పెద్ద సంపదలో ఉన్నటువంటి కుటుంబంలో పుట్టిండు అని అనుకుంటారు. లేదా ఒక్కొక్కసారి వారి యొక్క దేహ సౌందర్యాన్ని చూసి ఎంతో గొప్పవాళ్ళుగా భావిస్తూ ఉంటుంటారు. కానీ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము ఏమిటంటే, శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా మనం తెలుసుకున్నటువంటిది ఈ భౌతికమైనటువంటి అంటే ఇక్కడ ఉన్నతమైనటువంటి కుటుంబం అనేటువంటిది అంటే జన్మ నేపథ్యాలను గురించి. అందుకే భగవద్గీతలో చెప్తారు మనకి, ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవడానికి కుల, మత, లింగ, వర్గ భేదము లేకుండా, అందుకే 9వ అధ్యాయంలో చెప్తారు, స్త్రీలైనా ఎటువంటి కుటుంబాల్లో పుట్టినైన శూద్రులైనా వైశ్యులైనా నా యొక్క భక్తి చేయడానికి అర్హులు అంటూ చెప్తూ ఉంటుంటారు. సో కనుక ఇక్కడ ఈ భౌతిక భావన పరులైనటువంటి వారందరూ భౌతిక సంపదలను పొందాలని కోరుకుంటూ, ఇక్కడ ఈ జగత్తులో ఒక కారు ఉందనుకోండి, ఇంకొక కారు ఉంటే బాగుంటుంది, లేదా ఒక ఇల్లు మంచిది కట్టుకున్నాం అనుకోండి, ఇంకా ఉంటే బాగుంటుంది. ఇవన్నీ కూడా భౌతికమైనటువంటి ఇవి అని చెప్తున్నారు. ఇవేవి కూడా సో ఇక్కడ మనకి ఒక్కొక్కసారి ఏమవుతుంది అంటే, సంపదలు ఉన్నాయనుకోండి, డబ్బు ఉంది అనుకోండి, ధన గర్వం వచ్చేస్తుంది. దాన్నే మద అనే మాటను ఉపయోగిస్తూ ఉంటుంటారు. సో అలా భౌతికమైనటువంటివి పొందినటువంటి వాడు కొంత గర్వాన్ని పొందేటువంటి అవకాశం ఉంటుంది. ఆ గర్వమే భక్తికి ఆటంకాన్ని కలిగిస్తుంది అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. కృత్రిమంగా గర్వితుడవుతున్నాడు. ఎందుకంటే వాస్తవానికి ఇదేది కూడా శాశ్వతంగా, ఈ అందమైన మనం చూస్తూ ఉంటుంటాం అప్పుడప్పుడు వాట్సాప్లలో, యవ్వనంలో ఉన్నటువంటి ఒక అందమైనటువంటి స్త్రీ ఒక 70-80 సంవత్సరాల తర్వాత, లేదా పురుషుడైనా కావచ్చు, ఎవరైనా, స్త్రీ అనేదే కాదు, సో ఉన్నటువంటి పరిస్థితులు ఒక 70-80 సంవత్సరాల వయసులో, లేదా ఒక 60 సంవత్సరాల వయసు మీరుతూ ఉన్నటువంటి పరిస్థితులలో ఉండేటువంటి చూపెడుతూ ఉంటా. అంటే ఇదంతా కూడా తాత్కాలికమైనటువంటిది. సో ఐశ్వర్యాలు కూడా అలాంటివి. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఆ విధంగా ఈ భౌతికమైనటువంటి సంపదల చేత గర్వితులైనటువంటి వాడు ఎవడు కూడా మనపూర్వకంగా
ఆ భగవంతుణ్ణి ఆర్తితో, అంటే ప్రేమతో, అందుకే భగవద్గీతలో చెప్తారు శ్రీకృష్ణ భగవానుల వారు, నా యొక్క భక్తుడు ప్రేమతోనూ భక్తితోనూ పత్రాన్నిచ్చిన, పుష్పమునిచ్చిన, చివరికి నీళ్ళనిచ్చినా నేను ఆనందంగా స్వీకరిస్తాను అని చెప్తారు. అంటే ఇక్కడ భక్తిలో శ్రద్ధ, విశ్వాసాలు, ఆర్తి, ఆ భగవంతుని పైన ఉండేటువంటి శ్రద్ధ, జిజ్ఞాసు, అది ముఖ్యమని చెప్తూ ఉంటుంటారు. సో కనుకనే ఆర్తితో ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాళ్ళకి ఆయన ఎప్పుడూ కూడా మరి చాలా దగ్గరగా ఉండేటువంటి వాడు. ఇంతకు ముందు కూడా చూసాం, ఎంతో దగ్గరగా ఉండేవాడు, ఎంతో దూరంగా ఉండేవాడుగా చెప్తాం. సో మరి ఆ విధంగా నిరంతరము పాండవులు ఆ భగవంతుణ్ణి ఆశ్రయించి ఆయనని కావాలని కోరుకున్నాడు. ఇప్పుడు కుంతీమాత యొక్క ప్రార్థనలో మనకు తెలుస్తూ ఉన్నటువంటిది. సో మరి మాకెప్పుడు కష్టాలే కలుగుతూ ఉంటే ఆ కష్టాల్లో ఎప్పుడు నిన్నే గుర్తు చేసుకుంటూ ఉంటాము. ఆ కష్టాలను కడవేర్చడానికి నీవు మాతోనే ఉంటావు. నిన్ను మేము దర్శిస్తూ ఉంటే ఈ జనన మరణ బంధనాల నుండి మేము బయటపడతాము అని చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే మరి ఈ భౌతికమైనటువంటి సంపదలతో ఉన్నటువంటి వాడు ఆ భగవంతుణ్ణి ఓ గోవింద, ఓ కృష్ణ అంటూ మనపూర్వకంగా భగవంతుణ్ణి స్మరించలేడు. పిలుస్తారు, అందరూ అంటారు, కృష్ణ అంటాము, రా గోవింద అంటాము, ఇంకా అచ్యుతాన్ని పిలుస్తాము, దేవదేవాన్ని పిలుస్తారు. కానీ ఆ పిలిచేటువంటి భావనలు అంటాం కదా, మనం అప్పుడప్పుడు ఎవరినైనా మనం పిలుస్తూ ఉంటే ఆ ముఖ కావాలి అంటే మన యొక్క స్థితిని మనం పిలిచేటువంటి విధానము బట్టి ఎదుటి వాళ్ళపైన మనకున్నటువంటి ప్రేమ వ్యక్తమవుతూ ఉండేటువంటిది. సో కాబట్టి అయితే ఇక్కడ మరి ఒక ఔషధము తెలిసి వాడినా తెలవక వాడినా పనిచేసినట్లుగా శ్రీకృష్ణుని యొక్క నామాన్ని ఉచ్చరించినంత మాత్రాన పరమ పాపిష్టి వాడైనప్పటికీ కూడా పవిత్రుడవుతాడు. అదే విషయాన్ని భగవద్గీతలో సాక్షాత్తు శ్రీకృష్ణ భగవానుడే చెప్తారు. అంటే ఒక వ్యక్తి తాను వనరింపలేనంతటి పాపిష్టి వాడైనా, దానికి మనము అజామిలుడినే చూస్తాం చాలా ఒక గొప్ప ఉదాహరణగా. ఎందుకంటే అంతకుముందు సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో పుట్టి ఎంతో ఉత్తమమైనటువంటి భక్తి భావనలతో ఆ భగవంతుణ్ణి అర్చించినటువంటి వాడే. కానీ అతడు మధ్యలో ఒక స్త్రీ వ్యామోహంలో పడి అతడు తన యొక్క స్థితినంతా కూడా దిగజారిపోయి ఎంతటి ఘోరమైనటువంటి కార్యాలు, ఎందుకంటే వాళ్ళని పోషించడానికి ఎంతటి ఘోరమైనటువంటి కార్యాలు చేయాలో అంతటి కార్యాలన్నీ కూడా చేసినటువంటి వాడు. అయినా చివరికి ఆ మరణ సమయంలో నారాయణ అంటూ ఆ భగవంతుని నామాన్ని అంటే పిలిచిన సందర్భంలో ఆ దేవదేవుని యొక్క భటులు వచ్చి యమభటుల నుండి రక్షించి మరొక అవకాశాన్ని కలిగించినటువంటిది. సో అది ఆ భగవంతుణ్ణి మనపూర్వకంగా ఆర్తితో ఆ భగవంతుణ్ణి శరణజొచ్చినటువంటి వారికి ఆ భగవంతుడిచ్చేటువంటి. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఆ భగవంతుని యొక్క నామము, ఎందుకంటే ఆ భగవంతుని యొక్క నామము భగవంతుడితో అభిన్నమైనది అని చెప్తారు. అందుకే మనకి నామాపరాధాలుగా చెప్తూ ఉంటుంది. సో కాబట్టి ఆ భగవంతుని నామాన్ని మనం అలా అని చెప్పేసి మనకి దశవిధ నామాపరాధాల్లో చెప్తుంటాం. నామం చేస్తున్నాం కదా అని చెప్పేసి దుర్మార్గమైనటువంటి పనులను చేస్తూ దాన్ని కౌంటరాక్ట్ చేయడానికి మళ్ళీ నామజపం చేయడం అనేది అది చాలా మరి క్షమించరాని నేరంగా ఇదిగా అఫెన్స్గా చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక మరి ఆ భగవంతుని యొక్క పవిత్ర నామాన్ని ఉచ్చరించడంలో కలిగేటువంటి శక్తి ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ భగవంతుడు భగవన్నామము అభిన్నములు అయినవి కనుకనే హే కృష్ణ, హే గోవింద అంటూ మనపూర్తిగా పిలిస్తే, చూడండి ఇక్కడ దానికి ఉదాహరణలుగా మనము ద్రౌపది మాత. సో ఎప్పుడైతే
మొదటగా తనను తాను రక్షించుకోగలను, లేదా అక్కడ ఉన్నటువంటి సభలో ఉన్న వాళ్ళు రక్షించగలరు అని భావనతో ఉండి చేస్తున్నటువంటి సందర్భంలో ఎవడూ కూడా తనను రక్షించలేను అనేటువంటి క్షణంలో హే కృష్ణ అంటూ ఆర్తితో ఆమె భగవంతుణ్ణి వేడుకోగానే ఆయన ఆ భక్త వత్సలుడైనటువంటి కల్ప వృక్షం వంటి వాడు అక్షీయమైనటువంటి ఆ చీరలను ఆమెకి ఇచ్చినటువంటి వాడు. అదేవిధంగా మనము ఇంకా చూస్తే ఆ గజేంద్రుడు కూడా చివరి క్షణంలో హే ప్రభు, నీవు తప్ప నన్ను రక్షించువారెవరయ్యా అంటూ ఆయనను గురించి కీర్తించగానే ఆయన ఇంక ఎంతో గొప్పగా పోతన కానీ మనకు వ్యాసుల వారు కానీ ఆ సందర్భానుచితంగా ఎంతో గొప్పని అంటే ఆ భావనలో ఆయన వచ్చినటువంటి సందర్భాలను కూడా చెప్తారు. సో అది కదా ఇక్కడ మనకు ఆ భగవంతుని యొక్క పవిత్ర నామ ఉచ్చారణ పవిత్రం చేయడం. సో అలాగే మరి ఈ ధన సంపత్తులతో గర్వితుడైనటువంటి మనిషి ఒక్కోసారి బయటకు ఉచ్చరించినప్పుడు కనిపిస్తూ ఉన్నప్పటికీ అది ఉన్నత జన్మము, లేదా అధిక సంపద, లేదా అధిక విద్య, నేనే జ్ఞానవంతుడిని, నాకే జ్ఞానం ఉన్నది అనేటువంటి భావన, జ్ఞానం ఉన్నా కూడా ఒక్కొక్కసారి అది గర్వం కిందకే వచ్చేస్తుంది. సో అవన్నీ కూడా ఆధ్యాత్మికమైనటువంటి మార్గంలో. సో అందుకే మనకి శిక్షాష్టకంలో చెప్తారు, తృణాదపి సునిచేన తరూరివా సహిష్ణున అమానిన మానదేన కీర్తనీయ సదా హరిహి అంటూ చెప్తారు. సో కాబట్టి ఎప్పుడు కూడా భక్తుడు అనేటువంటి వాడు గడ్డిపూస కంటే కూడా తనను హీనుడుగానే చూస్తూ ఉంటాడు. మరి మనకి రూప గోస్వాముల వారు, సనాతన గోస్వాముల వారు ఎంతో గొప్ప స్థితిలో ఆ మహమ్మదీయ రాజు దగ్గర హోంమంత్రిగాను ప్రధానమంత్రిగాంటి హోదాల్లో ఉన్నటువంటి వారు. మరి చైతన్య మహాప్రభువుని కలిసినప్పుడు సాష్టాంగ నమస్కారం చేసి ఎంతో హీనమైనటువంటి వాళ్ళము అంటూ తాను పరిచయం చేసుకున్నటువంటి. సో భక్తుడు ఎప్పుడూ కూడా తనను ఎప్పుడూ కూడా గొప్పవాడిగాను ఉన్నతివాడిగాను భావించడు. సో గడ్డి పూస కంటే కూడా తను, అంటే గడ్డి పరక అని చెప్తాం, అది ఎంతో అది దాన్ని మనం దారిలో ఉంటూ ఉంటాం, మా పార్కులు వాటిలో వెళ్తాం కదా, తొక్కితే ఏం లేదు మళ్ళీ లేస్తూ ఉంటుంటుంది అది, అంతే తప్ప ఎందుకు తొక్కిందని ఇచ్చేసేటువంటి పరిస్థితి. అలాగే చెట్టు అంత సహనం ఉండాలి అని చెప్తారు భక్తులకి. ఎందుకంటే చెట్లకు మనము ఎన్నో విధాలైనటువంటి ఇబ్బందికరమైనటువంటి పరిస్థితులు చేసిన మనం చెట్టు దగ్గరికి పెడితే నీడని ఇస్తూ ఉంటుంటుంది. సో అలాగే భక్తుడు అనేటువంటి వాడు ఇతరులకు గౌరవం ఇవ్వడానికి ప్రయత్నం చేయాలి తప్ప ఇతరుల నుండి తాను గౌరవం ఆశించకూడదు అని చెప్తారు శిక్షాష్టకంలో మనకి చైతన్య మహాప్రభువులు వారు ఇచ్చినటువంటి సందేహం అదే. సో అలాగే ఈ భౌతిక దేహము అనేటువంటిది మన యొక్క ఈ బాహ్య లక్షణ, అనారోగ్యపు బాహ్య లక్ష్యమైన జ్వరం అయినట్లుగానే ఈ శుద్ధ ఆత్మ యొక్క బాహ్య లక్షణమే ఈ దేహము, భౌతిక దేహము, పాంచజన్యమైనటువంటి ఈ భౌతిక దేహము అంటూ చెప్తూ ఉంటుంటారు. సో ఈ దేహము ఎలా బాగా మెర్చిపోతూ లేదా ఉన్నతము ఐశ్వర్యాలు అనే భావన వస్తే జ్వరం